안녕하세요, 더펜토이즈TV입니다. 오늘은 아주 재미있는 상품을 하나 소개해 드릴까 합니다. 사운드 이펙트라는 상품이고요. 보시면은 NPW라는 영국 회사에서 나온 제품이에요. 신체와 관련된 소리가 나는 제품이고요. 보시면 하나하나씩 눌러 보겠습니다. 총 9가지의 소리가 나고요. 가격은 우리나라에서는 11,900원에 판매를 하고 있네요. 보시면 신체와 관련된 9가지 소리가 납니다. 한번 하나씩 눌러볼까요? 기침 소리, 코 고는 소리, 방구쟁이 소리. 방구가 상당히 기네요. 이건 물 마시는 소리 같아요. 이건 다 아시죠? 별로 유쾌하지 않은 소리. 트름 소리, 하품. 이거는 긴 하품인가요? 맛있게 음식을 먹는 소리. 근데 이건 통닭 먹는 소리 같아요. 재밌죠? 다시 한번 볼까요? 방구 소리랑 트름 소리가 제일 재밌는 것 같아요. 그러면 위스퍼랑 가구냥이랑 가시냥이랑 한번 같이 사운드 이펙트를 가지고 놀아볼까요? 사운드 이펙트 설명 여기까지 드렸고요. 구독하기 꼭 부탁드릴게요. 감사합니다.